셀렌의 벽난로로 겨울 따뜻하게. 셀렌의 벽난로로 겨울밤을 더 따뜻하게 만드는 방법. 공기와 분위기를 한 번에 바꾸고 싶다면 셀레네로를 소개합니다. 집안 분위기를 새롭게 하고 싶지만 번거로운 건 싫으시죠? 건조한 공기도 고민이시라면 HK닷셀의 셀렌의 벽난로 오로라 가습기로 해결해보세요. 리모컨과 무드 등만으로 버튼 하나로 분위기 전환이 가능하답니다. 강력한 가습 기능으로 실내의 건조함을 확 없애주고 자동 전원 차단과 타이머 기능 덕분에 더욱 안전하게 사용할 수 있습니다. USB 전원 기능 덕분에 어디서나 편리하게 사용할 수 있는 것도 장점이에요. 사용자들은 간편한 리모컨 조작을 특히 마음에 들어 하셨다고 해요. 무드 등 덕분에 집안 전체에 따뜻한 분위기도 더할 수 있어 모두가 만족한다고 하네요. 셀레네로와 함께 공기와 분위기를 한꺼번에 개선해보세요.